హాయ్ ఫ్రెండ్స్, బాగున్నారా? నాకు చాలా రోజుల నుండి దగ్గు తగ్గట్లేదండి. చాలా దగ్గు జలుబు ఎక్కువగా ఉంది. ఏం చేద్దామని అనుకుంటూ ఎప్పుడో మా మామగారి కాలం నాటి ఒక ఐటెం తయారు చేసి ట్రై చేద్దాం అనుకున్నాను. అది టక్కని తగ్గిందండి. అదేంటో మీకు కూడా చూపిద్దామని ఇప్పుడు నేను మీ ముందుకు వచ్చాను. అదేంటంటే పుదీనా పువ్వు, తర్వాత కర్పూరం, తర్వాత వామ పువ్వు. ఇవేంటంటే కొంచెం ఖరీదు ఎక్కువగానే ఉంటాయి. ఇవి స్టాక్ మార్కెట్ని బట్టి నిర్ణయించబడతాయి అన్నమాట వీటి రేట్లు. అందుకని కొంచెం ఖరీదు ఎక్కువగానే ఉంటాయి. అంటే మరీ ఎక్కువేం కాదు. ఇది నేను 25 గ్రాములు తీసుకున్నాను. అదేంటంటే ఒక 150 పడింది. కానీ దీని యొక్క గుణం మాత్రం చాలా గొప్పగా ఉంటుందండి. చాలా బాగా పనిచేస్తుంది. చెప్తున్నాను కదా, ఎన్నో రోజుల నుండి కొంచెం దగ్గు గొంతులో గురగుర తగ్గకపోతే అది 2 చుక్కలు నేను వేసుకొని తాగాను. నాకు గుణం కనిపించింది కాబట్టి మీకు కూడా నేను తయారు చేసి చూపిద్దామని నేను నిర్ణయించుకొని మళ్ళీ తెప్పించాను అనమాట. నా దగ్గర ఉంది, ఆల్రెడీ ఉంది, అయినా మళ్ళీ తెప్పించాను. సరే, అది ఎలా చేయాలి అనేది మనం ఒకసారి చూద్దాం. కొంచెం తొందరగా మెల్ట్ అవ్వాలంటే 3 కొంచెం పొడి చేసుకుందాం. 3 25 గ్రాములు పుదీనా పువ్వు, కర్పూరము, వాము పువ్వు 3 25 గ్రాములు తీసుకుందాము. తీసుకొని వీటిని పొడి చేసుకోవాలి. పొడి చేసి మళ్ళీ చూపిస్తాను. ఇప్పుడు పుదీనా పువ్వుని ఒక గ్లాస్ జార్లో వేద్దాం. దీన్ని గ్లాస్ జార్లో ఉపయోగించే చెయ్యాలి. ఎందుకంటే గ్లాస్ జార్లోనైతేనే ఇది ఉపయోగపడుతుంది అనమాట. అంటే మామూలు వాటిల్లో పనికిరాదు. ఇది చాలా పవర్ఫుల్గా ఉంటుందండి. పుదీనా పువ్వు వేశాను, కర్పూరం వేశాను. ఇప్పుడు కర్పూరం వేద్దామండి. ఇప్పుడు వాము పువ్వు వేద్దాం. వాము పువ్వు దీన్ని మనం ఏమీ చెయ్యక్కర్లేదండి. అది అలా ఉంచితే 1 నిమిషంలో అదే కరిగిపోతుంది. మనం ఏమీ చెయ్యక్కర్లేదు, దానికి అదే ఆయిల్ లాగా తయారైపోతుంది అన్నమాట. ఇదిగోండి, ఇందులో ఏమీ కలపవలసిన అవసరం లేదు. ఇది గాజు సీసాలో మాత్రమే ఉంచుకోవాలి. అది మాత్రం జాగ్రత్తగా గుర్తుపెట్టుకోండి. అంతేకాదు, ఇది ప్రతి దానికి ఉపయోగపడుతుంది. జీర్ణక్రియకు ఉపయోగపడుతుంది. తర్వాత కీళ్ళ నొప్పులకి, మోకాళ్ళ నొప్పులకి ఉపయోగపడుతుంది. తర్వాతనేమో దగ్గు జలుబుకి, ఇలాంటి వాటికి అన్నిటికీ చాలా ఉపయోగపడుతుంది. మీరు కూడా ఒకసారి ట్రై చేయండి. ఇది మళ్ళీ కరిగిన తర్వాత మీకు చూపిస్తాను. ఇదిగోండి, చూడండి ఎలా కరుగుతుందో మీకే అర్థమైపోతుంటుంది. ఇది ఇలాగా వాటర్ అయిపోద్ది అనమాట. దీన్ని మనకి ముక్కు దెబ్బడేసింది, కొంచెం అలాగ ఇలా 2 వేళ్ళలో పట్టుకొని వాసన చూడాలి. డైరెక్ట్గా చేతితో ముట్టుకుంటే ఇది మండిపోతుంది అనమాట. అలా కాకుండా కొంచెం వాసన చూడవచ్చు అనమాట. ఇది కొంచెం ఊపిరితిత్తులు ఫ్రీ అవ్వాలన్నా, ఏం చేయాలన్నా సరే కొంచెం వాసన చూస్తే కొంచెం మనకి శ్వాస ఫ్రీ అవుతుంది. చూడండి, 2-3 నిమిషాలకి ఎలాగవుతుందో వాటర్ అవ్వడం గమనిస్తున్నారా? ఆయిల్ లాగా తయారైపోతుంది అనమాట. అలాగే ఇంకొంచెంసేపు ఉంటే పూర్తిగా ఆయిల్ లాగా తయారైపోతుంది. ఇదిగోండి, చూసారా ఎలాగైపోతుందో. ఇలా కరిగిపోయిందాన్ని జ్వరం వచ్చినా, జలుబు దగ్గు వచ్చినా, ఏం వచ్చినా సరే 2 చుక్కలు, అంతకన్నా ఎక్కువ చేయకూడదు. 2 చుక్కలు ఇలా గ్లాస్ వాటర్లో, 1 2 అంతే, 2 చుక్కలు గ్లాస్ వాటర్లో కలుపుకొని గటగట తాగేయడమే. వెంటనే తగ్గుతుందండి. చాలా బాగా పనిచేస్తుంది. నన్ను నమ్మండి. మీరు కూడా ఒకసారి ట్రై చేయండి. చిట్కా కనుక మీకు నచ్చితే మీరు లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి అండ్ సబ్స్క్రైబ్ కూడా చేయండి. ఉంటా ఫ్రెండ్స్, బాయ్. ఇది చాలా చాలా మంచిగా ఉపయోగపడే తైలం అండి. ఇది మూత పెట్టుకొని మనం ఎన్ని సంవత్సరాలైనా ఇలా దాచుకోవచ్చు. ఇది పూర్తిగా కరిగిన తర్వాత మళ్ళీ మీకు చూపిస్తాను. ఇలా పట్టుకుంటే గాజు సీసా కూడా చాలా చల్లగా తగులుతుందండి. చూడండి ఎలాగైపోతుందో. ఇంకా కరిగిపోద్ది, ఇంకా ఆయిల్ లాగా వచ్చేస్తుంది. అప్పుడు మళ్ళీ మీకు చూపిస్తాను. ఇదిగోండి, చూసారా ఎలా వాటర్ అయిపోయిందో. ఇప్పుడు దీన్ని తలనొప్పి వచ్చిన చోట ఇలా 2 వేళ్లలో ఇలా కొంచెం ముంచి, ఎక్కువ వాడకూడదు, ఎక్కువ వాసన చూడకూడదు. ఇది చిన్నపిల్లలకు కూడా దూరంగా ఉంచాలి. కొంచెం పవర్ఫుల్ అనమాట. పవర్ఫుల్ మెడిసిన్, చాలా బాగా పనిచేస్తుంది. మీరు కూడా ఒకసారి ట్రై చేయండి. ఉంటా ఫ్రెండ్స్, బాయ్.